ওই টিচারর মা, ওই ধরা মিয়ার মা, কই রে বুড়াই? হয়, কাঠুলি হিসাবে দেখি কিতা সব ঠিক আছে। মুখর মাতর ভলিউম দেখি পারে কমি গেল। ফুয়া দেখো দুনিয়াত জন্মাইলে, ফুয়া দুনিয়াত আনলাই। ফুয়া মানুষ করতে হবে। কেনে ভাই, আর কুনু দোষ করছে নি তারা মিয়া? আমি তুষার শুনি মানুষ করছি তোমার ফুয়া গুণ করার লাগি, তোমার ফুয়া দুষও করে। হ্যাঁ? তোমারে কতদিন নিষেধ দিছি আমি? কতদিন নিষেধ দিছি? ফুয়া ঠিক করতা কোনদিন? ভাই সাব, আর কিতা দোষ করছে? আর কিতা করছে না ওখান কও। ও সোনা মাই গো, ডেলডেলা মুখ আর বেলবেলা কথায়, হান্দেশো লাখান মুখ আর বানাইয়া খালি কয়, "ভাই সাব, আর কিতা করছে? আর কিতা করলো না গো, কলেরা বই ওখান কও। আর কিতা করলো না তোমার ফুয়া? খরাম এগুন নিয়া দুনিয়া থাকি আনছো। কই থাকি তুকাইয়া? হ্যাঁ? কতদিন নিষেধ দিছি বলে আমার বাড়ি যাইছে, আমার বাড়ি যাইছে, আমার বাড়ি যাইবো শিয়াল। যাইবো যে যাইবো। আমার বাড়ি যে গিয়ে গুছলো, গুছলো যাইতে পারে না। প্রকৃতির এক মনোরম দৃশ্য দেখতে পারে না। ছাদো যাইতে পারে না, তোমার ফুয়ার যন্ত্রণা, কুনু ঘরো যাইতে পারে না। হ্যাঁ? উপরে দি, পিছে দি, মাটির তলে, ডাইনে বাউয়ে, যেবায় যাইবো, তোমার এক তেরা মিয়া এগু আছে তো আছে। তারে জবো করি ফেলাই দিব। ভাই সাব, আমি না করমু নে তারে, আর যাইতো নায়। ও সোনা মাই, কুনদিন না করতা? কুনদিন না করতা? আমার ঢুল বাজি গেলে না বগলি বাজা বাদে। কুনদিন? কুনদিন আপনে না করতা? না আপনার মুখে কুনদিন আইতো, আপনার ফুয়া না কুনদিন মানতো, ওখান কউক্কা। ক্লিয়ার মাত। ভাই সাব, এখান কথা কই। কউক্কা। গাছো ফুল ধরলেও মানুষে দেখে, ফল ধরলেও দেখে। আমার ফুয়ার মন সাদা। আমার ফুয়ায় কুনু গরল মনে আপনার বাতিজির মুখা চাইছে না। ওরে বাইশ রে। জানে কর গো, কলেরা বইনে ধরতাম গলাত, মারতাম পেটর তলাত। এর বাদে কমরা দুই লাত। তুমি তো জানো না কাট্টুশালীর উপরে দিয়া। হ্যাঁ? ভুলি গেছো গা উষ্মা কেলবি বেটি। হ্যাঁ? কত বড় সাহস। তুমি কইরা কিতা? গাছর ফুল দেখতো, ফল দেখতো। আমার বাতিজি কিতা গাছর ফল নি? গাছর ফুল নি তোমার ওকে দেখতো? হ্যাঁ? তার সিরা বেটি কই দিকে লই আইছো? খবরদার কইলাম, আর যদি ফারদার তোমার ফুয়ার ঠেং খালি আমার মাটিত পড়ি গেছে, নলাত কাটি ফেলাইমু, নলাত। অনো ঘরো বইয়া খাইবার, নাইলে আমি নিজে সোনা মার্কেট নিয়া দিব, অনো ভিক্ষা করবো। রুজি বাড়বো, বুঝছো? ডেইলি বইবা, মানষে দিয়া দিব খালি। আমার আল্লাহ নবীজির নাম দিবা, মানষে দিবা, এই দিয়া। অনো তুমি ঘরো বইয়া খাইবা। আর নাইলে সাবধান করে দিলাম, কইলাম। অবস্থা খুব খারাপ অইবো। মিঠা মিঠা মাতরাম, বুঝবায় না তো কিচ্ছু। যেদিন গাল আড়াইয়া মাতমু, এদিন কিন্তু ঠিক টের পাইবা। কাট্টুশালী কি জিনিস পাবলিক ফিগার বুঝি লিবা কইলাম। সাবধান অই যাও। ইট্টলা লাখান টলটলি রেখে চাইও না, বুঝছো? চোখ দুইটা খুলিয়া বাদে মার্বেল খেলা শুরু করে দিবো। তোমার দুইও চোখ দি বানাইমু দাগা, আর তোমার ফুয়ার গুন দি একটা দি আরোটা টুকমু। তোমার মতো আড়ুয়া আমি আর ই জীবনে দেখছি না। তোমারে না করলাম, ইলান আর আইতায় না। অখন যদি চাচা বা ভাই আইয়া দেখইন, তে তোমার কিতা অবস্থা অইবো কও চাইন? কিতা আর অইবো? কেরেস্তেল, কেরেস্তেল অইবো। এরকম কেরেস্তেল কিন্তু অনেক কাজো লাগে, বুঝছো নি? ওই যে ওই লেমো জ্বালাইন, তারপরে হারিকেন আছে না নি? হারিকেন জ্বালাইন। লেমটনও বরন, বুঝছো নি? ইটা আলোকিত করে, বুঝছো নি? রাইত জ্বালাইলে আলোকিত করে। কিন্তু আমি কিন্তু গুলবাহার তোমার লাগি ওই যে petrol, diesel, Mobil, কেরেস্তেল, অকটেন, সবতা, সব থইতে রাজি, কুনু চিন্তা নাই। বুঝছো? তুমি যদি petrol, diesel, octane অও, তে আমি অইলাম গি দিয়াশলাই। দিয়াশলাই? চাচিজি, অখন কুটা টুকা মারি দিবা নি আপনে? না, টুকাটা আমি মারতাম নায়। টুকাটা মারবা অইলা গিয়া আমার জামাই আর আমার ভাতিজা। এখন তুমি যদি চাও, তে তারারে আমি সসম্মানে ডাক দিতাম, আর নাইলে তুমি মনো করো গেলায়। এখন তুমি কুনটা করতায় এখন? তোমারও মুখ বন্ধ, আমারও মুখ বন্ধ, আমি আর কেউরে কিচ্ছু কইতাম নায়। চাচি, আপনারে তো দেখিয়া মনো অয় না আপনে মাত কথা জানইন, হ্যাঁ? আপনে তো মেনা, মেনা গড়িয়ে এনা করে, গুটির গুরু খানা করে। আপনে তো আমার গুটির গুরুরে খানা করিলিছইন, হ্যাঁ? ওই যে আপনে কইলা আপনার জামাইরে দি মারাইতা, তারপরে ভাতিজারে দি মারাইতা, তারা তো আমারে মারে, তারা তো মারিয়া কুনু সময় কইছে না, ইবায়দি আইস না, হ্যাঁ? আপনে কিলা কইলা, ইবায়দি আমি আইতাম না? ওটা কিতা ইনসাফর কাম করলাম নি? আপনে কউক্কা চাইন। বিচার কই আছইন আমি জানি, আর ইনসাফ অইলা গি আমার দাদা, বর্তমানে তাইন অইলা গি কবরবাসী। ও বেটি মাই, তোমার কিতা হায়া শরম লাজ লজ্জা কুনতা নাই, হে? তোমারে অত লাখান বুঝানির পরে কিলা তুমি আইও তার সিরাগুর লগে মাতো? মাই গো, তার গেছে ঠিক তো কিলা, হে? চাইরোবায়দি তুফান, শা শা ডাক। আমি যদি পূবর রাস্তাবায়দি যাই, তে তোমার জামাইয়ে ধরে, আমারে মারে। আমি যদি দক্ষিণ রাস্তাবায়দি যাই, তোমার ভাতিজায় হগিয়ে আমারে ধরে। চাইরোমুখা তুফান, চাইরোমুখা তুফান। সবতা মেইনটেইন করিয়া যখন আমি পুষ্কুনি ঘাটো আইছি, হনো বিপদ, হনো তুমি আইয়া ক্যাপচার করি নিছো। অখন কও চাইন, আমি কুনবায়দি যাইতাম? তুমি কও চাইন। এরে হুনো, কিতা? তোমার তার সিরা থাকুক আর বালা থাকুক, তুমি আর কুনুদিন ইবায়দি আইবায় না। যাও ইখান থাকি। আচ্ছা, ঠিক আছে, আইতাম না, আইতাম না। তে ইনো আইতাম না। আর কুন যাইতাম? পিছেদি? না, পিছেদি সমস্যা। না, আপনারে কইলে তো মানতা না। পিছেদি আইতাম নি। তুমি পিছেদি, সামনেদি, উপরেদি, নিচেদি, কুনু মুখা তোমার আর আওয়ার দরকার নাই। এই, তোরে আমি কতদিন নিষেধ দিছি না? তুই এই ফুরির লগে মাততে, তুই আমার বাড়ি সিটে কাটে আইতে না? এবার তুই আইছস কিতার লাগি? রইছো কেনে? যাও না কেনে? যাও এখান থাকি। স্টপ, স্টপ। চাচিয়ে মাততা। চাচির মাত হুনিয়া না গেলে বাদে বিয়াদব কইবা। চাচি, আপনে বিয়াদব কইবা না নি? মাতুক্কা। বিয়াদব কইতাম। তোরে এমনে কইলে কাম অইতো না। তোরে এমনে কইলে কাম অইতো না। কই গেলে? এরে হুনরায় নি? এই জেড ইসলাম! গেল কই ওগু? আইজ তুমি ঘরো আও। আইজ তুমার লগে আখেরি ফয়সালা অইবো। ও বাচ্চা দিন তো খেলা উলা ছাড়ছে না, খেলাও করতে চায়। খেলা ছাড়তায় তো পুরস্কার অকল পাইতায় এখন। আর কুনানো খেলা ছাড়তায়, তারা তো স্কুলো নিষেধ দিলাইছে। ইনো খেলাধুলা ছাড়া যাইতো নায়। না বা, তা গাফলা বাক্যে রে মনে ছাড়িছে, তা এখন ছোট জাগাতে গেছে। ইটা তো আর দিনো অইতো নায়, রাইত ছাড়লে জাগার দরকার, কারেন্টর দরকার। আর তুমি অকলরে দলা করলে না খেলাধুলা ছাড়তায়, বিনোদন দিতায় যে মানষরে, 2 টেকা রুজিও করতায় বালা। তুমি তো দলা করার পথ করতে অইবায়। গাঁওত লন্ডনি উন্নয়ন দেখিয়া বা বড় টেকাআলা দেখিয়া করে ধরিয়া পুরস্কার লইল। টেকাআলা অকলে পুরস্কার কইয়া কয়জনে দিল? বাদে দেখা গেছে কিতা মোবাইল টোবাইল বেচিয়াই না পুরস্কার দেওয়া লাগছে মানষর। ইতা মাইগো না। সহজ পদ্ধতিতে রুজি করার ধান্দা বার করো। তো দেখো আর এমনেও উই। তুমি কত বার করো, কিতা বার করো? আমার গেছে অখন নতুন কুনু ধান্দা নাই। দেখো তোমরা হকলটিরে দলা করিয়া গিয়া আজকে আর দুলালো তারে জিকা করো। চিন্তাধারা মাথাত থাকলে কইতো, দেখো নে ব্যবস্থা করি। তোর লগে মাতি মাতি দেখি। এক কাম করা যায় না? কিতা করা যায়? আচ্ছা, তারারে কইস বিকালে আইতো দোকানো, চা খাইয়া খাইয়া বইয়া মাতমু। তুমি বইয়া ওখানে মাতমু নি। আচ্ছা, তার থাকি, আমি যাইরাম কি বাড়িত তখন। যাইতে বাজারে যাইরাম। আচ্ছা। মাছ পাইছো নি বা? পুরা আছে। ও। টাটা করার রইদ। অত রইদ, আল্লায় মনে হয় দুনিয়া নিতা কি? সিরাইয়া রইদ উঠে। এরে, তুমি যে আস্তা দেশ মারাত থাকো, ঘরর খবর তুমি রাখো নি, হ্যাঁ? ঘরো কিতা অইছে? ঘরর খবর লাগে তো ঘরো নিয়া আসো। আমি রাখতাম কেনে? ও, হকলতা তো আমার, সব টেকা তো আমি। তুমি পারো না দেখো, আরো কইন নই। কইলজারুন বাদ দিয়া, মানে গুরদারুনে কইন নই। কিতা? কিচ্ছু না, কিতা অইছে ঘরো কও। কিতা অইতো? ও ফাটার বাচ্চা, ও আজকে আবার আইছিল। তারে আইজ আমি আতে নাতে ধরছি, তোমার বাতিজির লগে। ও ফুকরি বারো। ফের আমি আবার আমার বাড়িত আইছি। অয়। আবার আইছি। তুমি ধরছো? তে? উত্তম মাধ্যম দিছো নি? কিলা দিতাম? তোমার বাতিজি নু আছলা লগে। সেবে পাইছি না। আমারে লুকি দিয়া গেছে। সুজা আঙ্গুলে আর ঘি উঠতা নায়। আঙ্গুল তুরা বাঁকা করা লাগবো। ঘরর মাঝে যদি তোমার চুর থাকইন, তে তো আর বাইরা তো ঘর ডাকাতি বুঝলাম, বুঝলাম, উষ্ণ খেলবি হয়ে গেছে। তখন কামান ব্যবহার করতে হইব। বাতিজিরে কিতা কুনতা কইতায় না? হ্যাঁ? ও তো বাতিজিরে, বাতিজিরে। বাদে তো কোনোদিন বাইরে উঠে যাই, কোনো বেটার লগে বাদে আমার কুনতা কইও না। এ জেড কই রে? ও ফাটার বাচ্চা। ইয়েস, স্যার। ও ভাই আও, আর চাচা কইও না। কিতা করলা ইগু? আসসালামু আলাইকুম কও। সালাম দিলে বালাইলে দেওয়ার না অইলে না। বাদ দিলে বলে সাজি তোমার সালাম করতাম না, সম্মান করতাম না। এই, তোর বাপ আর মায়ে যে আমার উপরে যে বেদনা থইয়া গেছইন, ইতা বেদনা আমি সারাইতাম কিলা? কিলা সারাইতাম? তুই আর তোর বইনে যেতা কররে, যেতা কররে, আইজও তোর চাচিয়ে ধরি লিছে, তোর বইনর লগে ফিটিস ফাটিস ফুকরি বারো বলি। কোন আর ফুকরিত নি? ও, এই তো ফুকরি বারো। হাছা? তে কিতা আমি মিছা মাতরাম? তে আমারে কইলা না চাচি আম্মা। ও হুনো চাই মা। তোমারে কইতে কিতা? তুমি কেগু? হে, লাঠির বাই সোটা। উন্দো। উন্দো ভাই। তেরা মিয়ারে বালাইল্লা একটা শিক্ষা দিয়াও। ভাইয়া বন্ধু নাই নি, চা পানি খাওয়াও না নি? হে? বুঝে করতে পারো না নি? রক্ত তো বার করতাম না। রক্ত বার অইলে সমস্যা। ভিতরি মাইর মারো, ভিতরি মাইর মারো, কুটি যাও ফুয়ারে। আর না ইজ্জত যার কি? বইন তোমার, আমার বাতিজি। কোনদিন যদি লইয়া যাই কি বাকি, এতে কিতা করবায়? ওখানে, ওগুলো নাক কাটা যাইবে ওখানে। একবারে। এই সিধার বাচ্চা যদি লইয়া যাই, ইজ্জত আর বাঁচবো নি? আমি মরি যিমু ফাঁস লাগিয়া, কিন্তু সিধার বাচ্চার গেছে আমার বইন নি কোনদিন। তুমি ফাঁস লাগিয়া মারা না, ঘুরে ফাঁস লাগিয়া মারাও। ভিতরি গুটা দেখি আতো ভাঙে না, তার মাঝে 7/26, বিবিএস নেচার। বুঝো নি? তাড়াতাড়ি দাও। ওটা না, ওটাই যাও। তোমার বাতিজিরে কুনতা কও। আল্লাহর বাস্তে তোমার বাতিজিরে কুনতা কও। ইগু বাতিজি তোমার হতিন না। তোমার তো বিনা লাগাওয়া তাইর লগে আছে। খালি হাফার হাফার নেই। ও সোনার মাই গো, বালাই করতে নাই গো আজকাল কু। না, তুমি তোমার লেবা লাগে। না, আমি দিলাইতাম, দিলাইতাম নি। ও তোমার বাতিজির লগে, বেটা ওগুর লগে লাগাই লাগাই দিলাইতাম। তুমি দিতা কিতা? তুমি দিতা কিতা? বাতিজির কথা কুনতা জানো? ফস করে দিবা। ডাক দাও, ডাক দাও, সুন্নি ফুড়ি। আমি পারতাম না, তুমি ডাকো। আমি যদি মারি উড়ি দেই, ডাক তো আমার বেশি। ও বালিশে মারবায়, মারো না নি বালিশে, রাগ মিটাও না নি বালিশের উপরে। ওলা মারবায় আর কি বালিশের উপরে। ডাকো তুমি তোমার বাতিজিরে, আমি পারতাম না। ও বেটি, গুলবাহার। ও গুলবাহার। ও না, আমি উবাই দিছো কেনে? ও নাই। বা, বা, বা। চুলো তো বেটি মেহেন্দি লাগাই একেবারে লাল রং করে, ময়ূরপঙ্খী অই গেছো তুমি। তুমি খাউয়া বেটি, খাউয়া। ময়ূরর আটা আটাত লাগিও না, নিজর আটা গুলি ফেলিছো। এই! আইজ কেনে তুই ফুকরি মারো, তোর চাচি দেখলা তো, তেরা মিয়ার লগে, হউ ভান্ডার বাচ্চার লগে। কেনে বেটি? দিছো না নি তোমার বাতিজিরে? ওই। দিছো না নি? হে, ফিরিত করলে সালমান খানর লগে করতে, ফিরিত করলে এমপির ফুয়ার লগে করতে, ফিরিত করলে মন্ত্রীর ফুয়ার লগে করতে বে। তুই কাট্টুশালীর বাতিজি, হে? তুই যাতে খাও, দেখ তো। শাহরুখ খান আছে, আগুর লগে তো করতে পারে। ওই, ওই, ইতার লাগাল ফাস না, তুই ফেসবুকো মোবাইল মোবাইল তার থেকে কাটাস না কেনে বে? ও তার দেখ লন্ডনি মন্ডনি কোনো গু। এ? নিরতি এগুলো লোক লইছো। না খাও, এ নিজে খাইতে পারে না, তোরে খাওয়াইতে পারবো। খারাপ বেটি, খারাপ বে। যা, খবরদার কইলে মারি ফুয়ার লগে মাতবে না। আর দেখিও খালি মেনি বাসন এখন মুখে আটায় মেলায় কিতা যে করে আমার মাথা গরম করি আছে কখন যেন। আমি বুঝলাম না একটা জিনিস। কিতা? ও বাতিজিরে কিতা দুই হাত পারা লাগে আনছিলে? কিতা কথা চুলমুড়ি ধরে মারতাম না কিতা? তুই তো বেটি। আমারে তুই কইছো? আইজ তোমার খানি বন্ধ। ওই আমার লগে তুই পারবে, আমার লগে তুই পারবে। খারাপ আর খারাপ না, না, আমার খানি বন্ধ করিলে। আমি খানি আনিয়া দেই, এই ঘরর সরকার আমি, সরকার প্রধান আমি। তুমি প্রজা আমি। কিতা কইছো? ই ঘরর মাঝে আমি চেয়ারম্যান আর তুমি অইলা কি মেম্বার? হাসানি, হাসানি। ওই আমার চেয়ার তুমি নিতায় কি? আমার খান তুমি নিতায় কি গো? শান্তি দিতায়। বিয়া যে কি গিয়ে করে রে বাবা রে, যদি জানতাম ইলা দাঁড়াই যাবে আমার কপালো। খবরদার ইনো লই আইলাম না অনে। বাদ দিয়া নি। আরে গলা গেছে কি কিন্তু? আর চিল্লাইও না। বিচারো আছলাম বেটি, বিচারো আছলাম। চুরে গুয়া মারছি, গাইল্লাইছি, ও গলা গেছে। বাতলো। ফ্যানও টাকাই। ফ্যান আর হাওয়াই যাও, এর ভিতরে তুমি আমার বাতাস আর দিতে না, এমন হয়। ছি, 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 ছি। আমি আস্তা গাঁর দেশর বিচার করি, আমার বিচার তুমি মানষে করে। খালি আমার ঘরর না, এগো ফুরি গো, আর না অইলে বাতি যে গতিকে কুচ্ছু কইলাম না, চুল মুঠি ধরিয়া হাওয়া করিলাম মানে, বাষ্প করিয়া উড়াইয়া দিলাম মানে, পৃথিবী ছাড়াইয়া তোমারে। ভালা অইছে আমার ঘরো বাচ্চা কাচ্চা কিচ্ছু না। ইতা বেনা কে লইতো। আই রে হায়। প্রেম ফিরিত। তা ভালা এগুলোকে করবে। এ বাতলো, বাতলো রুচে। বাতলো। আর না রে, আইজ তোরে খাই দিছি। দুয়ারি ধরে আইজ তোরে বিরান করিলিছি কিবা। ও সোনা ভাই গো। ও বাতাস। ও বাতাস, হামাও ভিতরে হামাও। ও বাও। বাতিজা কোন কাম করে? মারবো কি মারি খাইয়া এই বাংলা তোমার। আল্লাহ, সুযোগ দেয় তারে আনো। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই রে, আর আমার দরদি নাই রে। দরদি নাই কিলা আছইন তো? আমার মাইজি আছইন দরদি। মাইজি থাকলে পরে কিতা অইলো, সব কথাত তাইন সাপোর্ট দেইন না, ডরাইন। গরিবর লাগি ডর বেশি। সব কাজ সব সময় করা যায় না। ভাবনা চিন্তা করি করতে অইবো। আর আমি তো আমার একলা। মাইজে ডরাইন, যদি আমারে কুনুকিয়ে পুটুস করিলায় তে শেষ, তাইন একলা অইযিবা। ঘরো একলা ঘুমাইবা, চিন্তা করবা, কান্দিবা। কেন আমি বুঝি গো মাই। একটা পাত। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই। ও মাইজি, মাইজি গো, ও মাইজি, বুঝছি মাইরে নিছে কিনি তোমারে, জবাব দাও না কেনে? এ, কিতা অইছে? হ্যাঁ? কিতা অইছে? কিতা অইছে? তোরে তোরা পেটো ভুক লাগছে। একটা ভাত দিলাও। কিতা? কিতা কইলে? আমি তোরে ভাত খাবাইতাম? আমি তোরে ভাত খাবাইয়া পান্ডা বানাইতাম? আর তুই কাট্টুশ ভাইসাবর বাড়িত গিয়া কৃষ্ণলীলা করতে নানি? কৃষ্ণলীলা! কৃষ্ণ, ক হ্রস্ব ই-কারে কৃষ, দন্ত্য ন হ্রস্ব ই-কারে ন। কৃষ্ণ, বানান করিলিছি, কঠিন বানান, বানান করিলিছি, কৃষ্ণ, ল হ্রস্ব ই-কারে লী, ল হ্রস্ব ই-কারে লা, লীলা, কৃষ্ণলীলা। কৃষ্ণলীলা অর্থ কিতা গো মাই, আমি বুঝি না। তুমি কিতা বুঝিয়া কইছো আমারে? কিতা বুঝিয়া তুমি কইছো? তুমি বুঝতায় নায় তো। বুঝছো নি? তুমি বুঝতায় নায়, তুমি বুঝবায় কিলান? তুমি তো আছো আমারে কিলান জ্বালাইতায়। আমার আড্ডি মাংসরে কিলান জ্বালাইতায় তুমি ও কিলান। অখান লইয়া তুমি চিন্তাত। মার গেছে দয়া মায়া থাকতে অয়। ওই যে আমি বুঝিছি, মায়ার উল্টা তুমি বাচ্চার মুখ বদন ফুসিয়া দিতায়। অগু অইলো গি মার কর্তব্য, মার দায়িত্বত পড়ে। কিতা করতাম? বুঝছো নি? কিতা করতাম আমি? মাই গো, পেটো ভুক লাগছে। আমি কিতা করতাম? হাপুত হাপুত খাইতাম, ভাত দিতায়। না, আইজ তোরে ভাত দিতাম নায় আমি। তোর লাগি আমি মানষর কাছে কথা হুনমু আর তোরে ভাত খাবাইমু। ভাত খাবাইমু তোরে, তোর ভাত নাই। তোরে আমি ভাত দিতাম নায়। গরিব অইয়া জন্ম নিলে মানষর কথাবার্তা কিছু হুনা লাগে গো মাই। ইগু বুঝিলিতায় আল্লায় আমরারে যে গরিব যারারে দুনিয়াত দেইন, তারার শক্তি একটু নিশক্তি থাকে। ইগু তুমি বুঝিলিতায়। ইখান মানিয়া নিতায় কি, বুঝছো নি? কে কিতা কইছে? কে কিতা কইছে? তুই বুঝস না নি কান? তুই বুঝস না নি? তুই যদি বুঝতে, তে আমারে জ্বালাইলে না নে। তুই তো না বুঝিয়া, না হুনিয়া যেতা করে আর মানষর কাছে আমারে কথা হুনাইরে, ইতা আমি সহ্য করতাম পারাম না। আমার জানে জানে না। তোমার আল্লাহ দইতে পারে মাই। আর দেখো না, পেট গিয়া পিঠিত লাগি গেছে। পেটটা বাদ দিলাম। তুমি যাও। যাও। দিলাম তোমারে ভাত। হ্যাঁ, যাও। বও তুমি অনো। অখান আগে কইলে তো অই যায়। অখান আগে কইলে তো অই যায়। লেটা জিদর ফুড়ি লেটা জিদ নি। বাদ দিতায়, ঘরো যাইতায় গো মাই, তুমি আবার পুষ্কুনি পাড়ের দিকে লাগি। তোমারে লইয়া পড়ছি ঝামেলা মাঝে, তুমি একবারে সিধা আর বইয়া বুঝাছে। দুই দেশে দুইজন নারী বাস, কে নিবায় আখি। এই, আমার তো ভাত খাইতে, ভাত খাইতে, ভাত খাইতে। আমি কিতা করছি? আমি কিতা করছি? আমার কথা বল। মাইজি, মাইজি, তুমি খালি মাইজি কিন্তু। আমি মাতরাম না কিন্তু, মাইজি, মাইজি, আমি মাতলে গো মাইজি, তুমি খালি ফাটা না কিন্তু। সরি, মাইজি, ভুল অই গেছে। ভুল অই গেছে। পাঠাইতাম না, পাঠাইতাম না। ও মাই। তোর লাগি কাট্টুশালিয়ে বাড়িতে আমার ও মাই গো। আমারে যে জ্বালানি জ্বালাইরে। তুই বুঝবে, আমি মরি গেলে তুই বুঝবে, এর আগে তুই বুঝতে না। ইয়া আল্লাহ, আমারে তুমি দুনিয়া থাকি তুলিয়া নেও গি আল্লাহ, আমার আর ই জ্বালা সহ্য অর না, আমার ই জ্বালা আর সহ্য অর না। আমার মা, আমার মা অইলো না। নিজর মা অইয়া বেটি আমারে। বুঝতাম যদি পরর বেটি, পরর মা তাইলে এক কথা। উল্টা ফকিরর ফুয়া। তার কত বড় সাহস। এ আমার বইনর লগে কি? একবার তা চিন্তা করলো না যে আমার ফ্যামিলি কিতা আর তারার ফ্যামিলি কিতা। উল্টা ফকিরর ফকির। বিচার, বিচার। এই, এই, বাবা, বাবা, তোরে তো গাইয়া আস্তা দিয়ে মাররা। এই, তোর অত বড় গুর্দা, অত বড় গুর্দা, আইজ তোর গুর্দা খান দেখিলিতাম মারিয়া, কান কত বড় অইছে। মাইয়ে দেখিলিছইন, ও আচ্ছা, বেটি মারে আমারে। বাদ দে না তো, উস্তা মারে, বেটি আমারে। তান কাম তাইন করছইন, অখন আমার কাম আমি করি। এই, তুই কিলা চিন্তা করলে, এই, তুমরার ফ্যামিলির লগে আমরার ফ্যামিলি যায়নি? কিতা যায়নি, ইসলাম ভাই, কিতা যায়নি? এই, তুই আমরার ইজ্জত লইয়া খেলাধুলা করলে, আমার বইনর লগে কিতা লাগি তুই জিনিস করস? কোন বুঝে তুই করস ইটা? ওরে বা, জেড ইসলাম ভাই, তুমি ইগুরে ইটিস পিটিস কিতা লাগি কও? ইগু ইটিস পিটিস কি লইল রে বা ভাই? ইগু লাগি একটা মায়া মমতার ব্যাপার স্যাপার। মায়া। ওটা, ওই, ওই। এই, তুই একবার তা চিন্তা করলে না যে কাট্টুশালীর বাতিজি, কাট্টুশালীর বাতিজির লগে যেনে আমি ইটিস পিটিস কররাম, কাট্টুশালীয়ে তোর জেড ইসলামে হুনলে আমার অবস্থা কিতা করবো, ইখান তোর একবার তা মাথাত আইলো না রে, তেরা মিয়া। ও আল্লাহ, ইখান দুনিয়ার সব মানষেও জানে, ইগু অইলো গিয়া কাট্টুশালীর বাতিজি, জেড ইসলামর বইন, তেরা মিয়াও জানইন। জানছি, জানিয়া তো আমি জোর করছি। সবটা পরে আমি একজন মানুষ, তুমি গরিব ধনী টানাটানি করি না জেড ইসলাম ভাই, গরিব অইতাম পারি, ইমাল আমল ঠিক আছে, চুরি চুচামি করি না, বাটপারি করি না। লেকচার বন্ধ কর, বন্ধ কর। এই, জানে তো কর, তোরে গলার টিপা মারি ধরিয়া নানি। একবারে, একবারে খোকটা দিলাইতাম, একবারে খোকটা দিলাইতাম। তুমি তো টিপা মারি দিছো, জেড ইসলাম ভাই। তে তো তোরে মারবার লাগি নিয়ত করি আরবা করি ঘর থাকি বারাইছি। ও আল্লাহ, মলিকুল মউত যখন তুমি দেও, তুমার ইচ্ছায় হে দুনিয়া থাকি যাইবো, তুমার ইচ্ছায় নয় হে একজন দুনিয়াত আইবো। জেড ইসলামরে আপনে পাওয়ার দিলাইছইন নি আল্লাহ, আপনে কউক্কা চাইন। তে তো তোর জান লই গেছে, আইজ যে আমি তোরে মাটির তলে করিলিমু। আজকে তোরে মাটির তলে করিলিমু। জেড ইসলাম! জেড ইসলাম! দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা। আর না, না, না। আয়। এই তেরা! এই তেরা! এই! এই তেরা! এই তেরা! সর! সর! আমি তেরা মিয়া, তেরা মিয়া শরীলো আত দিলাইছত। ও চাচা, চাচা। আইয়া, আমি চাচা অই গেছি নি? তেরা মিয়া শরীলো আত দিলাইছত। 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 তেরা মিয়া শরীলো আত। ফুয়াইনজি, তেরা মিয়া শরীলো আত দিলাইছত। তেরা মিয়া, মাইজিয়ে মারছে। আমার মাইজিয়ে 100 বার মারবা, আমারে খুন করবা। মাইজিয়ে জন্ম দিছইন, মাইজিয়ে মারতা পারইন। তুই মারতে কেনে? তুই বেহায়া, তুই বেহায়া বার অইতো না। আমারে কয় কুপাইবো, আমারে কয় কুপাইবো, আমারে কয় কুপাইবো, আমারে কয় কুপাইবো। মাইজিয়ে মারছইন, আমার লাগছে না, লাগছে না। তুই মারছত, আমার লাগছে। প্রেম করা কিতা অপরাধ নি রে? তোর বংশে কুনকে করছে না নি প্রেম? আয় না কেনে ভান্ডার বাচ্চা। অপেক্ষাকৃত জীবন মৃত্যুর চেয়ে ভয়ঙ্কর। লাগের এখন গরম দুয়ারির মাঝে বইতাছে, আর কত বার দিতাম। এক তেরা মিয়া ব্যাটারি ফালাই একটু। আরে, আও ভাত লইছি। তোমার লগে মাততাম কিতা? তোমার লগে আমার কুনু মাত নাই। আও। বও, বও, না, বও। আমার ভাতিজা, প্রাণপ্রিয় ভাতিজা জেড ইসলাম আইও, এক লগে তিনজনে বইয়া খাইলিমু, চাইরজনে। হাউ ফুরিরে তো খাওয়ানি লাগবো। এখন কথা কই, তুমি যে একটু আগে উঠিয়া কইলায়, তুমি ই ঘরর চেয়ারম্যান, তুমি জানো নি কিতা অইছে? তুমি জাত, কিন্তু তোমার বড় জাত না, তুমি ছোট লোক। তোমারে আমি মন্ত্রীর পদ দিছি, তুমি চেয়ারম্যানর চেয়ার লইয়া টানাটানি কররায়। ছি, ছি, ছি। কইলজারুন গো, তুমি তো জানো না আমি তোমারে কুনানো রাখছি। মনের গহিনে, হৃদ কুটিরে। আচ্ছা। মিছা নি তে? আমারে মন্ত্রীর পদে রাখছে। ওই, ও, মন্ত্রী তো তুমি, মন্ত্রী পরিষদের প্রধান তুমি। আচ্ছা। উপদেষ্টা। এখন হুনো, ভাত খাইলাও না কেনে, জেড ইসলাম আইলে বাদে খাইবে। আইও, আইও, ঘর বাদ দিয়ে কামো পাঠাইছে, আমি আইবো, সাথে ভাত লগে লইয়া আইবো। কিতা? ভাতিজা আইছে দেখো। আচ্ছা। তোমার এই বদন দেখি আমি বুঝবাইরাম যে কি দুনা দিছো। কিতা অবস্থা, কছাইন আপডেট কও। তোরা লাগে চাচিজি, ঘরো যে জান্ডু বাম ওগু আছে নি? দূর বাড়ি জানি বাবা, আমার ভাতিজা আমরা তুই যাই আঙ্গুলে দুধ পাইছি। কেনে, দুধ পাইছো, পাইছো নি? তোরা লাগি কিতা করছিলে? লাশ বানাইছিলে নি? জি না, চা। কে? হ্যাঁ, ফিসকিয়া আমারে বেশি সওয়াল হচ্ছে। মাঝে আছে আমারে আস্তা শরীরে লুলাইছে। পাখির বাচ্চা লাখান তুলা দি ওয়াল ফিটিং করিয়া। ও। আমারে মারিলছে। তুমি সব খাইয়া আইছো, দিয়া আইছো না। বেফে সব হালাই নে। নাইলে আবার আমারে ফালা, আমি কেউরে মারতাম পারছি না। এর আগে আমারে বেফে চলিছে। তেরা মিয়া তোরে বেফে ফালাইয়া লুলাইলিছে। আমি ওয়াল ফিটিং করিয়া মারছে। বেড়াইছে না, তার সিনা মনে ফাচ্চা দিছে। আমার আঞ্জা বেড়াইছে। তুই মারি খাইছো? যা। দাদাকে কইছিলাম, ইটা চাইরজনে খাইতাম। চাইরজনে ওটা আমি একলা খাইমু। ইতা পান্ডা মারিয়া লাভ কি? ইতা পান্ডা মারিয়া লাভ কি? ওয়াল ফিটিং করে তারে তেরা মিয়া। তেরা মিয়া তোরে মারলো কি লাভে? এ? কইলাম, নু তুরাত বেফেস করে দিছে। নাইলে, ও, চাচা, নাই, শরীর নাই, মাংস নাই, কোনটা? আবার খাই দেখি। কুনগা শয়তান, শয়তান কুনগা নয়। একটা কামও রইলে না, একটা কামও রইলে না জীবনে। কি জিন্দেগি তোমার? ব্যর্থ জিন্দেগি। আবার যাইমু। আর কোন যাইতা? শরীরটা ঠিক হোক। আর কোন, তুমি তা নাই। তুমি আতালাপি করো, বুঝছো নি? তুমি গুয়াহাটি মানুষের বাড়ি আর না, এছাড়া আর তুমি কিচ্ছু করতে পারতে না। খারাপ কোন হলো? ছি, ছি, ছি। আমি কইছি, আমি তো করে আছি, মার্ডার ফালাই দিতে। ও চাচি, বামটা দেও গো। আমি তার চাচারে খবর দিছি, দেখি আইয়া কিতা বিচার করে। জি অয়, আমি যদি সুষ্ঠু বিচার না পাই, তে আজকে কিন্তু একটা খুন খারাপ অই যিবো। কত বড় সাহস! চেয়ারম্যান সাব, ও চেয়ারম্যান সাব। কি আপাইয়া কিতা লাগি? তুই আমি আগে না, কিতা তোরে কিতা হুঙ্গা দি মারতাম না কিতা? এই, চেয়ারম্যান সাব কই? চেয়ারম্যান সাব মিটিং করা। আমার ভাতিজা কই? তোর চেয়ারম্যান অইলে আমার ভাতিজা আটকাই রাখিছে। তুই আমাকে চোখ, এইটা চোখ দিস আজকে তাহলে। চোখ দিস আজকে। চোখ খুলিয়া মারবে না, লাই দিব বুয়া। তোর চেয়ারম্যান আবার চিনছে না আমারে। ওই বাজি। Chairman sub. কিতা বিষয় চেয়ারম্যান সাব? চাচি। তুই নিজে বলা পারে। কিতা বা? আমার যে টাকা মারি দিয়া। এই ফুয়া, কায়দা বাড়া যাইস না কইলাম, টান মারি সারা টান মারি লই যাইবো। চেয়ারম্যান সাব, কিতা বিষয়? আমার ভাতিজা নিচে বলা পারে। আমার ভাতিজা রাস্তাঘাটে আটকাইছো, নিচে বইছো। ওবা, আপসিক মন করো। নিচে বইবার মতো কাম করছো দেখে তারে নিচে বইছি। কিতা বা ঘটনা? ঘটনা কিতা? কোন আমি কিতা ঘটনা? এই আমার ভাতিজা নিচে বলা পারে। এই যে ইসলাম, কিতা হইছে আমার কও? চাচি, আমি প্রতিপক্ষর হামলার শিকার, ষড়যন্ত্রর শিকার, চাচি। ষড়যন্ত্র? তোরে লইয়া কে ষড়যন্ত্র করছে? কিতা ষড়যন্ত্র আমারে ক। বাবা, ইনো ষড়যন্ত্রর কিতা দেখলায়? হ্যাঁ? তুমার ভাতিজা কত বড় ডাকাইত? না, না, ডাকাইত না, কত বড় চুর। মোটরসাইকেল স্টার্টো থইয়া খালি পেশাব করা দিছে, ইয়াদি মোটরসাইকেল নাই। হ্যাঁ? ওই, ওই। এরপরে দেখা যায়, তুমি বিশ্বাস করতায় না পারো, কিন্তু আমি সিসিটিভি তোরা ক্যামেরার মাঝে দেখাইছি, সবটা দেখছি, দেখিয়া আইনা চেয়ারম্যান সাবরেও দেখাইছি। তুমিও প্রয়োজন মতো তুলে দেখবা, দেখিয়া আমার মোটরসাইকেল বার করিয়া দাও। মনা মিয়া, পুবর গাঁও অইয়া পছমর গাঁও লাঠি টানাটানি করিও না কইলাম। আমার বংশর মাঝে কুনু চুর নাই। হ্যাঁ, আমার জনপ্রিয়তা দেখিয়া আজকে আমার ভাতিজারে, আজকে ভাতিজারে ষড়যন্ত্রমূলক ভাবে এইভাবে হয়রানি করার। চেয়ারম্যান সাব, আপনে এলাকার মাথা, আপনে ইউনিয়নের অভিভাবক, আমার ভাতিজারে কি কারণে, কোন কারণে এই ধরনের ষড়যন্ত্র করিয়া আজকে মোটরসাইকেল চুরির মামলা মনে করলে আপনে আমার নিচে বওয়াইয়া থইছইন? আপনে সুন্দর সমাধান দিলে আর না অইলে কিন্তু লাঠি টানাটানি পুবর গাঁও অইয়া পছমর গাঁও অই যিবো কিন্তু কইলাম। আকরাম তুমিও সাক্ষী কিন্তু। হয়, কিন্তু ভাষণ দিয়া লাভ অইতো নায়। সবটা রেকর্ড আছে, ক্যামেরার ফুটেজও দেখা আছে, সবটা দেখছো, চেয়ারম্যান সাব দেখছো। কিতা রেকর্ড? রেকর্ড আমারে দেখাও, রেকর্ড আমারে দেখাও। তুমার বিচারো বইলে দেখাইমু, আমার মোটরসাইকেল দেও, বাদে রেকর্ড দেখাইমু। বাবা কাট্টুশ আলী, আমি খালি তুমার খাতিরে পঞ্চায়েত দলা করছি না, গৌরব ভাবে বইছি। তুমার ভাতিজা একটা চুর, আমি নিজে ফুটেজ দেখছি। চাচাজি, তারা হকলটি পাগল ছাগল অই গেছে। বই পুস্তকো আছে, পৃথিবীত এক লাখান মানুষ তুকাইলে নয় জন পাওয়া যাইবো। আমার লাখান কেগিয়ে মোটরসাইকেল নিছে, আমি তো জীবনে বাইসাইকেলও চালাইছি না। ও আমার লাখান কারে দেখছে তারা, অখন কিন্তু আমারে ফাঁসাইলার তারা, ষড়যন্ত্র করের তারা। ওবা, তুমার লাখান মাইনষে নিছে গিয়া মানলাম, কিন্তু তুমার লাখান, অলাখান কাপড় পিন্দিয়া নিছে গি, ইখান মানমু কিলাখান? কনা মিয়া, ফুটেজ দেখাও। কিতা বা, কাট্টুশ আলী? অখন ভাষণ দেও, লাম্বা লাম্বা মাত মাতো। অখন তো দেখলায়, তুমার নিজর চউখে তুমার ভাতিজা একটা চুর। খালি তো তখন মাইনষর ইজ্জত মারা। অখন তুমার ইজ্জত কে বাঁচাইতো? ডাকতাম নি? অখন ডাকতাম নি, পঞ্চায়েতর শহর আর ইউনিয়নরে ডাকতাম নি অখন? জিতিছিলা। বউততা করছস জীবনে। সাহায্য কিচ্ছু না করছি না তোরে। কইছে করিয়া যা। সাহায্য করে আছি। কিন্তু চুরি করবে, ইখান আমি কল্পনা করছি না। কাট্টুশ আলীর মুখ অত ছোট করবে, আমি জীবনে চিন্তা করছি না। এই, তোর কিতার অভাব আছে? কুন সময় কুন জিনিস চাইছস না আমি দিছি না? হে? তুই মোটরসাইকেল নিলে গিয়া বেটা? চাচাজি, আমি যুদি চুরি করিয়া থাকি, এর দায়ভার কিন্তু আপনার। আপনে আমারে অস্ত্র তুলিয়া দিছইন, দা তো তুলিয়া দিছইন। আপনার আধিপত্য বিস্তার করার লাগি আপনে যারে তারে অর্ডার দিছইন, আমি মারতে বাধ্য অইছি। আপনার অর্ডার, আপনার শক্তি বাড়াইবার লাগি আমারে দিয়া বাদ বাদ কাম করাইয়া লওয়াইছইন। আপনার শক্তির লাগি আমি যাও করছি, আপনার সাহসে করছি। মাইনষর আত পাও ভাঙ্গা বাদে আপনে উঠিয়া কইছইন, "চাচা আছি, করি দি, কুনু অসুবিধা নাই।" তাই সাধারণ মোটরসাইকেল এখান চুরি করছি, আপনে আমার লগে থাকতা না কেনে? আপনে কেনে থাকতা না? কেনে আপনে অখন করলাম না? কাট্টুশ আলী, এর সম্পূর্ণ দায়ভার কিন্তু তুমার। কারণ তুমি ছোটকাল তনে তারে এইভাবে গড়িয়া তুলছো, যেটা চাইছে ওটা তারে সায় দিছো। সুতরাং সম্পূর্ণ দায়ভারটা তুমার উপরে বর্তায়। একটা সন্তানে যখন অপরাধ করবো, আর অপরাধ করার বাদে যদি তার মা বাপে তারে লাই দেয়, তে এই অপরাধটা হে বারে বারে করবো। দেখো, তার তো মা বাপ নাই, তুমি অইলা তার চাচা। এ যখন অপরাধ করছে, ঠিক তার অপরাধটারে তুমি প্রশ্রয় দিছো, তুমি সাপোর্ট করছো, এর লাগিও হে বারবারও অপরাধটা করে। ভাগ্য ভালা, হে তো আরো বউত বড় ঘটনা ঘটাইতো আছে। অপরাধীরা যখন প্রশ্রয়দাতা পাইলে, তারা আরো দুঃসাহস অইয়া উঠে। এর লাগি আমরা গার্জিয়ান অকল যেরা, মা বাপ যেরা আছইন বড় ঘরর, তারা সবে খেয়াল রাখতা। বালা কামে লিপ্ত না বাদ কামে। আপনে আর মাত মাতিলে, এই বেটা শাসন দিলে হইতো। তার বেটা যে শাসন করে, তো শ্বশুর সর্দার। এদিন তেরা মিয়া মারে যে জাতর বেইজ্জত করছে, আমি দেখছি, দেখিয়া আর কিতা কইতাম, ইতা কওয়ার মতো নায়। বুঝছইন নি? আপনারারে কইতাম, ইতা আপনারার বড় ভাই আইন, ইতা কওয়ার মতো নায় ভাষা। ওবা কাট্টুশ আলী, তুমি ই কামটা করো কিতার লাগি, কও চাইন? তুমি সব মানুষর লগে লাগালাই থাকো, আর মানুষরে হেয় প্রতিপন্ন করো, মানুষরে মূল্যায়ন করো না কেনে? করতে কি কুনু অসুবিধা আছে? সব নাটক করতে বেটা। চেয়ারম্যান সাব, আমি সবসময় মানষরে তুচ্ছ তাচ্ছিল্য করি, মূল্যায়ন করতাম চাই না। যে কুনু মানুষরে যেছা কথা চউখে চউখে চাইয়া কইলে বুঝি না হে কষ্ট পাইবো না সুখ পাইবো। এ কথায় যে তার ইজ্জত মরে, ইখান আমি কুনু সময় বুঝি না। আইজ বুঝরাম, আইজ নিজে আসামির কাঠগড়াত খাড়া অইয়া, আমার ভাতিজার কুকর্মর লাগি আইজ নিজে আসামির কাঠগড়াত খাড়া অইয়া বুঝরাম যে ইজ্জত কি জিনিস। মানুষে তুচ্ছ তাচ্ছিল্য করলে, মূল্যায়ন না করলে কিলা লাগে, আইজ বুঝরাম। আপনারা হকলে বেরিয়া যেন আমারে যে কথাবার্তাগুলা কইরা, বিশ্বাস করতা নায়। আমার যে বুকুর ভিতরে মন আছে, হনো গিয়া ধরে, জ্বলে। বিশ্বাস করবা চেয়ারম্যান সাব, সব সময় মানুষরে ছোট করি দেখতাম। হয়তো আল্লায় আমার কিছু টেকা পয়সা দিলাইছে, এর লাগি মানুষর মূল্যায়ন করতাম চিনি না আমি, মূল্যায়ন করা শিখছি না। কিন্তু মানুষ অইয়া যদি মানুষর মূল্যায়ন না করে, তে পশু পাখি তো মূল্যায়ন করতো না। আপনারার গেছে আমি জোড়াতে মাফ চাইরাম আমার ভাতিজার কুকর্মর লাগি। আমি চেষ্টা করমু এমন বেটা চলার, যাতে সমাজো আমার গ্রহণযোগ্যতা বাড়ে। আমি সবসময় মানুষর মূল্যায়ন করার চেষ্টা করমু। ইজ্জত এমন এক জিনিস, আস্তা বছর লাগে জুড়াইতে, আর যে সময় যায়, 1 সেকেন্ডেও যায় না। এই চিন্তা করবা চেয়ারম্যান সাব, এলাকাত আমি বাঘর লাখান আটতাম। এই তোমার ভাতিজায় এই কুকর্ম করিয়া আমারে কই নিছে, কুন জাগাত নিছে? এই গাড়ি কিতা করছো? আপনার লাগার রুমো। আমার লাগার রুমো রাখছো? জি। ভাই রে বা, আত খান্তা ধরিয়া কইরাম, আমার ভাতিজায় এক ভুল করিলাইছে, আল্লার বায় চাইয়া। আমার তো আর ইজ্জত রইছে না, ইজ্জত যা মরার মরি গেছে। গাড়ি খান্তা বাড়িত নিয়া দেওয়াইরাম, দেওয়ানির ব্যবস্থা করাইরাম। আর খান্তা আল্লার বায় মন থাকি চাই, চাই, চাই দেওয়া। আচ্ছা রে ভাই, আমি ছাড়ি দিলাম। আচ্ছা, চেয়ারম্যান সাব, আসলে আপনে ঠিক কথা কইছইন। বাচ্চা বাচ্চা যখন খালি বড় অয়, তখন আসলে উচিত মা বাপর, যারা অভিভাবক আছে, যে বাচ্চা কাচ্চা কিতা করে, এরারে শাসন করার দরকার, এরা ভুল পথে চললে শাসন করার দরকার। এরারে যদি বাদ কামো উৎসাহ দেই, তাইলে এরা ভবিষ্যৎ অন্ধকার অইবো, এরা ভবিষ্যতে বাদ অইবো, ভয়ানক অইবো, যে একটা সমাজ এবং জাতির লাগি ক্ষতিকারক অইবো। আজকে আমি বুঝতাম পারলাম, আমার ভাতিজারে সবসময় আমি আমার আধিপত্য বিস্তার করার লাগি তারে যে দুঃসাহস আমি দিয়া দিছি, এই দুঃসাহসে হে কিতা করছে, আমার ইজ্জত, আমার বংশর ইজ্জত সবটা নষ্ট করিলাইছে। আইজ থাকি চেষ্টা করমু তারে শাসন করার আর বালা কাজে লিপ্ত করার, যাতে সমাজ এবং দেশর গেছে আমার একটা গ্রহণযোগ্যতা বাড়ে। আপনারা সকলর গেছে আমি মাফ চাইরাম। কাট্টুশ আলী, তুমি যখন তোমার ভুল বুঝতে পারছো এবং সংশোধিত হওয়ার চেষ্টা করবায় কইছো যে, আমরা সব শুনিয়া খুব খুশি হইছি। বিচারটা তো অনো হয়ে গেছে। দেখো গা চেয়ারম্যান সাব, ইজ্জত এমন এক জিনিস, আমি সবসময় শুধু ইজ্জত পারতাম। আইজ বুঝবাইরাম আমার উপরে বরাবর দে, ইজ্জত নষ্ট অইলে কতখান কষ্ট লাগে। আমি চেষ্টা করমু কোনোদিন কোনো মানুষর ইজ্জত দিয়া টানাটানি না করা। যতটুকু চেষ্টা, সর্বাত্মক চেষ্টা করমু মানুষর ইজ্জত দেওয়া, মূল্যায়ন করা। আপনার অনুমতি দিলে আমার ভাতিজারে বিয়া দিতাম পারি নি? চেয়ারম্যান সাব, দিলাউক্কা অনুমতি। না, অনুমতি তো আমি দিছি, আপনারা তো সন্তুষ্ট হইছেন। না, অসুবিধা না, ভাইয়ে যখন কইছে, হয়। তাই না দিবা, দিলাউক্কা। তে আমি অনুমতি দিলাম। আর তোমার মুখের কথা শুনি আমার খুব ভালা লাগছে। বা জেড ইসলাম, চাচায় যেন সুন্দরভাবে চালাইবা, তান কথা শুনিয়া সুন্দর হইয়া চলিও। আর